กำลังจะแกงหน่อไม้จ้ะ ก็ได้กุดจี่ไปแล้วใส่เฮ้ย สบายดีพี่น้อง เออ มึงเนี่ยเฮ้ย ใส่กุดจี่ซ้ำสิคัก แซ่บเลยแกงหน่อไม้ใส่กุดจี่นะ จะมันปลูกยังดอกปลูกน้ำใส่ อันนี้นะ ใส่กระดูกก่อนเด้อก่อน ใส่กระดูกก่อนนี่ เอา เฮ้ย กระดูกก็ใส่บนถุงยาง วันนี้ไอ้รูจะแกงหน่อไม้ ป้า เครื่องแน่นก็แล้ว บ่จักกระดูก บ่จักกุดจี่ บ่จักไอ้ สวัสดีน้อง แกงหน่อไม้เข้าไป เอาน้ำยานางมา ซุ่มแซวกันแกงหน่อไม้แล้วแต่เครื่อง เพื่อตัวย่องเบิดอยู่ว่าน้ำคือบ่เปรี้ยวปานใดเฮ้ย เบิดจนมันยางมันอ่อน ยานางอ่อนบ่ เขียวอยู่ดอก ใส่เบิดนี่บ่ ใส่เบิดรสเครื่องหลายๆ ได้ เนี่ยก็ ใส่จ่องให้ได้จ่องเลย ให้มันพดขึ้นก่อน มันสิพดอยู่บ่เฮ้ย เติมถ่าน เติมถ่าน โอ้ย ตาถ่านก็เต็มเลยล่ะ บ่ มันจักหน่อยค่อยว่า เติมถ่านอีกจักหน่อย ไปแล้ว เป็นหมออันเนี้ย เกลือแกงหน่อไม้ อายุอันเนี้ย อันนี้มันล้างแล้วเรียบร้อย เตรียมแล้วเรียบร้อย อันนี้ไว้เราลง เอามา น้ำหลัง ตั้ง มันก็แม่นเอามาตั้งอยู่แดดอยู่ฮ่ม ผู้ก็บอกบางแน่ แดดมันหักกระช่องมาอีน้อย ต้นหมากหุ่งกูมันสิตายนี่ บ่ตายดอก คือบักไกลๆ หนึ่ง บอกบ่ตาย คือมึงใส่ปุ๋ยดอก ใส่ปุ๋ยใจมันเปื่อยตายเบิดนะ โอ้ย บ่ได้หมูยังรวยอยู่ อันมาฮ้อน เออ นั่นน่ะ ลงโลด เพื่อมันสิเปื่อย อันนี้จะเอาลงน้ำหลัง อันนี้เอาลงบัดสิปงพวก มันบ่ยากเลย สุกเลย อันนี้ก็สุกง่ายอยู่ในสุกง่ายแล้วนะ สุกง่าย หลวด จะไปลองกระพดหลวดดอก อันนี้มันรวย บ่เฮิงดอก เดี๋ยวก็พดข้างหลังแดด เอาลงก่อนนะครับ มันก็จะได้กลิ่นดอกกระเจียวหน่อยหนึ่ง ชิวๆ ฮักฮัก อันนี้บ่ได้กลิ่นคือดอกกระเจียวอันนั้นเนาะ ดอกกระเจียวอัน ดอกกระเจียวป่านะ ดอกกระเจียวป่าน่ะกลิ่นมันแฮง เอ้า อีร้อยใส่แกงมันแบบ อีร้อยว่า โอ้ย จนได้กลิ่นหืนเนาะ ขนาดใส่หน่อยก็สิใส่หลายว่ะ เพราะว่าอันนี้ตัวปลูกมันกลิ่นบ่แฮงเด้ ดอกกระเจียวป่าน่ะกลิ่นมันแฮง เริ่มพดแล้วจ้า เริ่มแกงแล้ว ว่าจะเป็นแม่แพงอยู่กูนะ แกง มันเมื่อเลยนะ จะไป ใส่กุดจี่ลงไปพี่น้อง กุดจี่ก็จะบ่เห็นขี้งัว มันหลายบ่ โอ้ย เฮ้ย ตะม่วนเนี่ย จะไปเยื่องเบิ่งแน่ จะบ่เห็นขี้งัวอันกุดจี่โพดโพ บัดยัก บัดแมงไม้อย่างอื่นคือบ่ค่อยมี อันนี้กุดจี่บัดหลายติ มันก็มีแล้ว แมงขนุนมีแล้วบ่ มีแล้ว ไปหาแมงขนุนมากิน มีก็บ่ทันหลาย ชุกคนไปคืน เอากุดจี่นะป๊าด แต่สีดำตุ้มมันขี้ควาย ควายแบบบ่หลายเนาะ โอ้ย นี่หมองงัวชะลุนผูกไว้อยู่ทุ่งนี่ ป้ากันเจ็บ ตามแม่แพงก็มันอัน แกงหน่อไม้ใส่ฮอดดอกกระเจียวบ่ ร้อยพาใส่ คือตัวไปใส่ ใส่ได้คันดอกกระเจียวนี่ ดอกกระเจียวนั่นอย่าไปใส่ มันหืนเนาะ กลิ่นมันแฮง กลิ่นก็แฮง แถมหืนพร้อม จะปรุงเลย เสียรสชาติ คันอันนี้เนี่ยใส่ได้ ตัวมันสิบ่หืน พดแน่แต่หมอก็ เออ ประมาณได้พดก็พดคักในหมอนี่เนาะ สินัวนำกระดูกหมูอีกแล้ว พี่น้องก็กินดุกินดันแต่แกงหน่อไม้แนวหมักพี่น้อง กิน คนหมักน่ะกินได้อยู่ซุมื้อ แล้วก็ตำบักหุ่ง ปลาเมีย เมียพากินแกงหน่อไม้ มาแรกมันชวนลาบบักจองอยู่ เป็นหน่อไม้ มันก็บ่เคยกินในลาบบักจอง บ่เคยกินจักเทื่อ สีมือรวยกำลังแกง แกง แกง แกงจ้ะ เติมตาลไปใส่กันจักหน่อย สุดดี แซ่บรสนะ คันผู้แกงว่าแซ่บเลย ไผก็ว่าแซ่บเบิดแหละ เฮ้ย น้ำตาลเนี่ยสำหรับคนเป็นโรคเบาหวาน ใส่น้อยหนึ่งมันใส่ลายใส่เพราะมันอันตัด เอาน้ำตาลนี่มันก็บ่ค่อยหวานปานใดนะ หวานบ่เกิน บ่หวาน น้ำตาล น้ำตาลยังมันใส่ ละลายในปาก เที่ยวใส่หลวงพระบาง อ๋อ ภูหัวโล้น ภูนั่นน่ะ งามเด้อเฮ้ย แข่งยังวะ เห็นสุกเว้าน่ะ แข่งยังวะ บ่มีเงินไปหน่อย กูว่าปานกูมีรายได้ปานอำมาลา มันก็ว่าเอาได้ บ่ต้องไปเดือนน้ำหนาว แต่ว่าจะงาม ยามนี้ก็ผู้เขาโหลดงาม เอาเพื่อนไปเที่ยว มันอยากไปเที่ยวอะ หมู่คู่พ้อกันนี่แหละพี่น้องเอ้ย เที่ยวธรรมชาติ อยากไปด้วย นานๆ ไปที บ่เคยไป แกงหน่อไม้สีมือไอ้รวยวันนี้ เช้ากับแกงหน่อไม้สองหม้อติ เฮือนพุ่นกับแกง เฮือนพี่กับแกง สร้างกับกินแกงหน่อไม้ มันอยากกินแกงหน่อไม้ไผ่ใหม่อำมาลาว่ะ ก็เลยเอามาสู่นางแกง จ้า ปอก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 นะจ้า แซ่บแท้แน่นอน นี่ เออ มันโผล่แห้งเลย เอาต้มหน่อไม้ไผ่บ่เสมอนะ ก็บ่แซ่บได้ เป็นหมาดๆ เป็นแบบบ่แซ่บ เป็นแบบ พดแห้งขนาดหม้อ ใส่แล้วแดกลงไปอีกจ้า เออ กินซ้ำเฮาสามคนนี่แหล้ว สามไม่ใช่สี่ห้าหอยได้สะ มันเขากินกับแกงหน่อไม้ มา มา แกงหน่อไม้ เต็มหม้อไอ้เนี่ย เจ้าเอารสดีลงแล้วมันจะออกทางนี้เนาะ มันก็น้อยจะก่อน พดคักไอเลียหล่อ พดตุบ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  เป็นอะไรเนาะ คือเติมดูแท้สร้างผู้แกง เจ้าเอารสดีลงแล้วบางทีเดี๋ยวไปทางนั้น เติมแป้งนัวใหม่ มันจังนัว อันไปที่นัวๆ เฮ้ย รสดีลง ใส่ลูกโดดลงน้ำเด้อ ใส่เลยเด้อ ผู้หลายเลย ใครสารเลวเชิญค่ะ เชิญค่ะ คืออะไร เอามาเดือดอกๆ ว่าแม่นหม้อนรก ฉันไม่ได้ทำบาป ฉันไม่ลงบ่อนรกนะคะ เอากันยันครับ ท้าว่าเขาบอกเอาผัวยังว่าเป็นโสดอะไรนี่ มันลงบ่อนรกก็สิลงน้ำกันแต่ว่า เอิ้นหมู่ลงไปนำ ปรุงเนาะ ปรุง ปรุง โอเค สุกกะปรุงแล้วจ้ะ พร้อมตัก พร้อมกิน อีกคำมันหิวข้าวแล้ว มันได้มาม่าซื้อมาเมื่อวานนี่ดิ เฮ้ย รอบค่ำเมื่อจะเอาไปบ่ายกับยายจะต้มกิน เดิกๆ พอไปแล้วละเป็นนั่นทุกที่ไปกินมาม่านะเฮ้ย หอยแบบน่าแซ่บจังเลย ป๊า แกงหน่อไม้ เป็นอะไรด้วยวะ คักอีหลี รสชาติมัน เครื่องมันนั่นเองคักอีหลี เป็นตาจ่างแต่จู เค็มจักหน่อยมาซิจักนั่นจักหน่อย ใส่เกลือติ กินไปที่มาขาจางบ่ อยากซิมคืออีเฒ่ามาว่าได้ซิมแล้วซิมอีก ซิมแล้วซิมอีก แล้วก็เติม ซิมแล้วก็เติม ขนาดกูกินเค็มกูยังว่าโหตายแล้วเค็ม ซ้ำกิน เว้าแต่เฮา ซ้ำกินอันนั้นเฮ้ย ซ้ำกินอันแบบว่าเฮาจ้ำแจ่ว เฮาจ้ำน้ำปลาแดก กินเล่นอันนั้นแจ่ปลาแดกหั้นนะ มันเห็นบ่ว่า เพราะฉะนั้นมันเติมแต่ปลาแดก คือแล้วมันว่าลิ้นมันตายเด้ มันเติม ชิมหลายเทื่อมันก็ทั้งใหม่อยู่เด้ แบบว่าลิ้นเฮาตายหั้นเด้ กลิ่นโตนะ โอเคครับ พี่น้องมากินน้ำกันนะจ๊ะ แกงหน่อไม้จ้า ปะมันนี่จ้ะ มา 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 มาจ้ะ ฝากบรรยากาศไว้ส่ำนี้เด้อพี่น้อง กินแกงหน่อไม้ก่อน ให้หมู่สิอาย จ้า มาจ้าพี่น้องเอ้ย ชิมก่อนเด้อ ชิมด้วยแซ่บปะ เป็นตาเส้นนัวดอก มีกระดูกหมูใส่นำ แซ่บ